เอาไปเป๋นเมนูยำไก่เมียงน่ะเจ้า วัตถุดิบก็มี ไก่เมียงเนาะ บ่าแควน แก่นหอมป้อม หอม พริก แล้วก็หอมแดง ข่า จะไคร้ แล้วก็กะปิเนาะเจ้า แล้วก็ผักต้นหอม ผักไผ่เจ้า ต่อไปเฮาก็มาผ่อวิธีก๋านทำอันต๋ำน้ำพริกเนาะเจ้า ใส่ยำไก่เมืองเนาะเจ้า อันดับแรกก็ใส่บ่าแควน แก่นหอมป้อม แล้วก็ข่า แล้วก็จะไคร้ หอมแดงเจ้า หอมแดง หอมขาว แล้วก็พริก พริกแด้แห้งเนาะ ต๋อนนี้เฮาก็โขลกหื้อมันแหลวก่อน ต๋ำหื้อมันแหลวก่อนเนาะ แล้วก็ใส่กะปิเนาะเจ้า ใส่กะปิลงไปหน่อย ต่อไปไก่ตี้เฮาต้มไว้แล้วนะเจ้า ก็เอามาฉีกหื้อเป๋นชิ้นเป๋นติ้นนะเจ้า ชิ้น แล้วก็ ชิ้นเป๋นติ้น แล้วก็จะไปยำ นี่ก็เอาน้ำพริกเข้าใส่นะเจ้า น้ำนี่จะเป๋นน้ำต้มไก่นะเจ้า เจ้า แล้วก็เอาไก่เข้าไป แล้วก็เอาไก่ เอาชิ้นไก่เข้าใส่ รอหื้อมันเดือดสักกำก่อน ต๋อนนี้มันก็สุกแล้วเนาะ ก็ตักขึ้นใส่ถ้วยเนาะ เสร็จแล้วก็อันโรย อันใส่ใบหอม ผักไผ่ เจ้า อันนี้ก็คือเมนูยำไก่เมืองบ้านเฮาน่ะเจ้า